నటసింహం నందమూరి బాలకృష్ణ ప్రస్తుతం గోపీచంద్ మల్లిని దర్శకత్వంలో వీరసింహారెడ్డి అనే సినిమా చేస్తున్న సంగతి మనందరికీ తెలిసిందే ఇందులో శృతి హాసన్ హనీ రోజు హీరోయిన్లుగా నటించారు ఇక తమన్ స్వరాలు అందిస్తూ ఉన్నారు మైత్రి మూవీ మేకర్స్ బ్యానర్ పై నవీన్ ఎర్నని వై రవిశంకర్ యొక్క మూవీని అత్యంత భారీ బడ్జెట్తో నిర్మిస్తూ ఉన్నారు ఇక ఈ చిత్రం వచ్చే ఏడాది సంక్రాంతి కానుకగా జనవరి పన్నెండున ప్రపంచవ్యాప్తంగా గ్రాండ్గా రిలీజ్ కాబోతూ ఉంది ఇక ఈ నేపథ్యంలోనే మేకర్స్ బ్యాక్ టు బ్యాక్ అప్డేట్స్ బయటకు వదులుతూ సినిమాపై భారీ హైప్ క్రియేట్ చేస్తూ ఉన్నారు ఇప్పటికే ఈ సినిమా నుంచి బయటకు వచ్చిన జయబాలయ సుగ్న సుందరి పాటలకు అద్భుతమైన రెస్పాన్స్ వచ్చేసింది ఇక తాజాగా వీరసింహారెడ్డిలోని ఐటమ్ సాంగ్ను బయటకు వదిలారు మా బావ మనోభావాలు దెబ్బతిన్నాయి అంటూ సాగే ఈ పాట అదిరిపోయిందనే చెప్పాలి రామజోగే శాస్త్రి సాహిత్యం అందించిన ఈ పాటకి పాటకు సాహితీ చాగంటి యామిని రేణుకుమార్లు ఆలపించారు శేఖర్ మాస్టర్ కొరియోగ్రఫీ అందించారు తమ తన మాస్ బీట్లతో అదరగొడుతూ చంద్రిక రవి హనీ రోజులతో కలిసి బాలయ్య తన స్టెప్పులతో పిచ్చెక్కించారు మొత్తానికి మా బావ మనోభావాలు సాంగ్ మాత్రం అందరినీ ఆకట్టుకుంటూ నెటింగ్లో నెట్టింట్లో ట్రెండింగ్లోకి వచ్చేసిందని చెప్పాలి ఇక విడుదల చేసిన కొన్ని క్షణాల్లోనే ఈ యొక్క సాంగ్ మాత్రం యూట్యూబ్లో సరికొత్త రికార్డు క్రియేట్ చేస్తూ దూసుకెళ్ళిపోతూ ఉందని చెప్పాలి ఇక ఈ యొక్క సాంగ్ చూసిన ప్రతి ఒక్కరు కూడా తమదైన శైలిలో ప్రశంసలు కురిపిస్తూ ఉన్నారు చిత్రబృందంపై అయితే తాజాగా ఈ యొక్క సాంగ్ను వీక్షించిన బాలేబాబు భార్య అయిన వసుంధరా తనదైన శైలిలో ప్రశంసలు కురిపించారు చిత్రబృందంపై బావా సాంగ్ చాలా అద్భుతంగా ఉంది ఇక ఈ యొక్క సాంగ్లో మీ ఎంట్రీ కానీ అలాగే మీ క్రేస్ఫుల్ మూమెంట్స్ కానీ చాలా అద్భుతంగా ఉన్నాయి మరీ ముఖ్యంగా ఈ యొక్క సాంగ్లో మీ సిగ్నేచర్ స్టెప్స్ కానీ అలాగే గోలీ సోడా బండి మీద వేసిన మూమెంట్స్ కానీ చాలా అద్భుతంగా అనిపించాయి ఇక సాంగ్లో వచ్చిన లిరిక్స్ కానీ తమన్ బ్యాక్గ్రౌండ్ మ్యూజిక్ కానీ శేఖర్ మాస్టర్ కొరియోగ్రఫీ కానీ అలాగే శాస్త్రి లిరిక్స్ కానీ చాలా అద్భుతంగా ఉన్నాయి పక్కా ఈ యొక్క సాంగ్ మరెన్నో రికార్డులను క్రియేట్ చేయాలని మనస్ఫూర్తిగా దేవుణ్ణి కోరుకుంటున్నాను అలాగే ఈ యొక్క మూవీ కోసం చాలా ఈగర్గా వెయిట్ చేస్తున్నాను అంటూ వసుంధరాదేవి దేవి చేసిన ఈ వ్యాఖ్యలు ఇప్పుడు నేటింట్లో వైరల్గా మారాయి